ఒకటి కీలకమైనటువంటి విషయం ఇది. అంటే తల్లిదండ్రులు ఖచ్చితంగా కూడా దీన్ని ఒకసారి వినేటువంటి ప్రయత్నం చేయాలా. ఎందుకంటే మనం దగ్గు వచ్చినటువంటి ఆ సందర్భంలో పిల్లలకి ఆ దగ్గు మందు పోస్తూ ఉంటాం. సో అది పోయొద్దట, అది దానివల్ల ఇబ్బందులు అవుతాయట. 2 ఏళ్లలోపు పిల్లలకు దగ్గు మందు ఇవ్వొద్దు. రాష్ట్రాలు కేంద్ర పాలిత ప్రాంతాలకు కేంద్రం సూచన చేసింది. 2 ఏళ్లలోపు వయసున్న పిల్లలకు దగ్గు జలుబుకు సంబంధించిన మందులు ఇవ్వొద్దని ప్రిస్క్రైబ్ చేయొద్దని కేంద్ర ప్రభుత్వం సూచించింది. ఈ మేరకు అన్ని రాష్ట్రాలు కేంద్ర పాలిత ప్రాంతాలకు కేంద్ర ఆరోగ్య మంత్రిత్వ శాఖ పరిధిలోని డైరెక్టరేట్ జనరల్ ఆఫ్ హెల్త్ సర్వీసెస్ అంటే DGHS నిర్దేశించింది. మధ్యప్రదేశ్లోని కలుషితమైన కాఫ్ సిరప్ల కారణంగా పిల్లలు మృత్యువాత పడుతున్నట్లు వార్తలు వెలువడిన నేపథ్యంలో ఈ ఆదేశాలు జారీ అవ్వడం గమనార్హం. సాధారణంగా 5 ఏళ్లలోపు వయసున్న పిల్లలకు కాఫ్ సిరప్ను సిఫారసు చేయొద్దని, ఒకవేళ అవసరం అనుకుంటే వైద్య నిపుణుల పర్యవేక్షణలో సరైన మోతాదులో ఇవ్వాలని సూచించింది. పిల్లలకు వచ్చే తీవ్రమైన దగ్గుతో కూడిన అస్వస్థత సాధారణంగా దానికదే తగ్గిపోతుందని, ఇందుకు ఔషధాలు అవసరం లేకుండా బాధిత చిన్నారులకు బాగా విశ్రాంతినివ్వడం అనేది మొదటి ప్రాధాన్యతగా ఉండాలని DGHS వైద్యురాలు డాక్టర్ సునీత శర్మ సూచించడం జరిగింది. సో ఇక్కడ ఏదైతే కాఫ్ సిరప్స్ మధ్యప్రదేశ్లో జరిగినటువంటి కలుషితమైన కాఫ్ సిరప్ల కారణంగా చాలామంది చనిపోతూ ఉన్నారట పిల్లలు. అంటే ఆ సిరప్లో ఏదో కలిసి ఉండవచ్చు, అదంతా కూడా కలుషితం అయిపోయింది. సో అది కొన్ని రోజులు వాడకపోవడం బెటర్. 2 సంవత్సరాలు ఉన్నటువంటి పిల్లలకి అసలే వాడకపోవడం మంచిది. ఎందుకంటే ఆడ కలుషితం అయిపోయి చాలా ప్రాంతాల్లో ఈ యొక్క 2 years బిలో ఉన్నటువంటి వాళ్ళు ఎవరైతే ఉన్నారో వాళ్ళు చాలామంది ఇటీవల చనిపోతూ ఉన్నారు. అందరూ కూడా దగ్గు సిరప్పు తాగినటువంటి వాళ్ళే పిల్లలు చనిపోతూ ఉన్నారు. ఎందుకు అని చెప్పేసి ఆరాధిస్తే అది ఆ కాఫ్ సిరప్ ఏదైతే ఉంటుందో అది కలుషితం అయిపోయింది, విషంగా మారిందని చెప్పాలి మనం. సో అది కొంత బంద్ చేసేటువంటి ప్రయత్నం చేయాలి. 5 ఏళ్లలోపు ఉన్నటువంటి పిల్లలు ఎవరైతే ఉన్నారో ఒకవేళ కనుక మంచి డాక్టర్ దగ్గరికి వెళ్ళి ఒకసారి మనం ఆయన దగ్గర ఆయన రాసిచ్చినటువంటి ఏవైతే మెడిసిన్ ఉంటుందో దాన్ని వాడడం మేలు. మనం పోయి చిన్నపిల్లలకు వాడేటువంటి సిరప్ మనకు పేరు తెలిస్తే మనం పోయి డైరెక్ట్ పోయి అక్కడ అనేసడం తీసుకుంటాం. సో ఎవరి కూడా ఏ డాక్టర్ దగ్గర కూడా మనం సంప్రదించకుండా నేరుగా మన మెడికల్ షాప్లకి వెళ్ళే చిన్న పిల్లలైనా పెద్దవాళ్ళైనా ముసలోళ్ళైనా ఎవరైనా కానీ మనం ఇప్పుడు దగ్గు సిరప్ అంటే మనం ఏదో ఒకటి జ్వరం వచ్చినట్టయితే ఒక టాబ్లెట్ ఉంటుంది. సో ఈ టాబ్లెట్లను తెచ్చుకొని వేసుకుంటా ఉన్నాం తప్పించి అవి ఎంతవరకు ఉపయోగం, అది మనం వాడొచ్చా లేదా అనేది డాక్టర్ల సలహా మాత్రం తీసుకోవట్లేదు. సో ఇప్పుడు దయచేసి ఇక్కడ 2 ఏళ్లలోపు పిల్లలు ఎవరైతే ఉన్నారో వాళ్ళకు దగ్గు మందు ఇవ్వద్దు అని చెప్పేసి ఆల్రెడీ కేంద్రం ఆదేశాలు జారీ చేసింది కాబట్టి కొంత జాగ్రత్తగా ఉండడం మేలు.